pelando que está con miedo que hay dinero que está en la marcha y que la da gusto muy mecha no es o boa boa picha tui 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 no es tan es en el chile mi bandu mi olelo manchonga boa picha chico era ยินดีมาเลยแม่โอ้ว่าสิสักกะอะญูเม็ดแม่มาตีละเยดีดายะตะอะนุวะละกูคิดกินในโนเรดาดาโลมิติมาควยคู่โลคิชิเปียงอะฮังกองเรยยูนาวเงลูมิมิยีชินเดคินิบาจังหวะครูได้ขึ้นนี่ล่ะว่าจังหวะกระซ้าไม่มีดีเนาะอย่าไปมาขึ้นไปดิปกติสามิงลาบาเปียตาวรมีมิงลาบาอารมณ์มิงลาบาลูกก็ขึ้นไปดิจังปองสินลาลูกปองดีเยยกยาจีนเยทิสนามาเจเจมีสกากูกูไม่จาลูเยกูบอกว่ากูอะติชาตุยตุยตุยลูกมาจีนตันเนตันเนจีเยเมบาลูมิโอเลลูมันทองลาอะติชาจีอูเวที่ได้ยินมาเลยแม่ผู้ว่าสิสักกะมิ้วเม็ดแก่เมียมาตีละลาเดที่ได้ยัดตาอนุวัตรกูที่ที่เมียนโดเ
วคู่รอชิชิเปียงฮัมบอลเฮียงนาวเวลูมีไม่บีทิงเย่ไอ้หนังสือชิวยงเน่ยูร้องจะหันยิ้มชูทักทายน้องเลี้ยงจงเน่เธอวิ่งตามเมลีเดียเดี๋ยวมาเดี๋ยวจะเป็นวายเย็นไม่เคยได้คิดอยู่มีวันวันขอบุษงมันดีจังกว่ามันดีจังกว่าการิมกาบุตเนจีเอทบยาคีตายาตาสับีญิรุลกันเออันดราจีชิชิกาบุญชิมเจเนตัวดังโอจีคนเทกีตาเนียนดาสุมาเลปัจจุจูบเวทชิงกันยูริยาวัดมิวชานาวาโยกตรงสีโรจีเอมันยิ่งยันเนชัยกาเอชิกันสีเนวาสามีมีรีทีเนกบยาลูกีตาสุราวัดชิลุเตียมีด้วยกีตาไม่ใช่ของมาบูเวเลยไปชิลุตังเอจีเอมีดีอังนาโยบยาเมตุเตลาตเมียอยู่ด้วยตาปาลูมาเล็กมาเด้ติชิลูตเงจีเอมีดีอังนาโยบยาเมตุเตลาตเมียอยู่ด้วยตาปาลูมาเล็กมาเด้เนมาสุยงดีกุมเมเนสาบีมาดีเนตราโรติยาวาองค์เวคิดวิบลูโตเตมิวเซมเจอองค์ตรีชายินกินบาเดเอพวินมิจาลูอินเดียยารานาวินสัมมาตะเจเยสักขามาจินลีเยมิมเมปาปานปะกาตะนะคาบะกวยกูอาเปลูมุยดะบาจีแม่มา80นี่ก็เลย28ลูกจ๋าไปอะกู80นี่ก็28ลูกจ๋าไปอ่ะมันဖြစ်ไปเนาะကျွန်တော်ပြောတဲ့ညလိုင်းမှာလीညလိုင်းမှာ143 143နောက်တစ်ခါညလိုင်းမှာ92
กูลีบ่เนาะติญญาไลมาส่วนเลยติขုံบ่ติขုံชิ่นี่ขုံติเนชิ่นี่ติเปญญาไลมาจโนกะ3ปริฏฐ์พั้นเน่บ่เนาะจโนอไจซง68ตอจโนไม่ไจหูจโนไจตาติหนิหลุไจเดหลุชิ่ไลต3กั่วถั่วเดบ่เปียเนาะ14ติหนิ60ตัวอะหลุจาบาเดดิกองก็တော့จโนดี2018เยအပူခွက်တကွင်းကကျွန်တော်ရှာတာမတွေ့ဘူးဗျာဖိုင်ပြောင်းနေတယ်เนาะဖိုင်ကတအားပြောင်းနေတယ်ဖြစ်ပါတယ်အဲ့တော့အဲ့ဖိုင်ကိုကျွန်တော်ဘလို့မှရှာလို့မရအောင်ဒါကတော့ကျွန်တော်တို့2022 23ရက်အပူခွက်တကွင်းလို့ခေါ်ပါတယ်เนาะဒါကြီးကတော့တချို့ဆရာတွေကတော့မသိပါဘူးဗျเนาะကျွန်တော်ကတော့ဒီကောင်ကိုတကွင်းဆိုတဲ့နေရာမှာကျွန်တော်တို့ဒိုင်ကိုထိုးသားကမရှုံးဘူးပေါ့เนาะဒိုင်သေးသေးနိုင်နေပေါ့ကျွန်တော်တို့ဒီမှာဒီဘက်ကပြန်ကြမယ်เนาะကိုလီပေါ့ဒီဘက်ကတစ်ခွန်လို့ပြန်ကြမယ်ကျွန်တော်တို့82ပေါ့အဲ့တော့ဒီဘက်မှာကျွန်တော်ကဒီ2023 5544ဆိုတဲ့ကတ်တက်ကူမှာ53ညတလုံး4ကိုတလုံးဆိုတော့ကြမယ်ဆိုတော့ကြတာပေါ့เนาะအဲ့ဒီဘက်အချမ်းကညဈေးတန်းမှာကြပေးရမယ်ဆိုတဲ့ဇယားမှာကျွန်တော်ကြိုက်တာက12တကွက်ထဲသူကြတာက841260လို့ဖြစ်ပါတယ်เนาะသူအကုန်ကြသွားတယ်ပေါ့အဲကျွန်တော်အဖွဲတွေကကျွန်တော်တို့ဒီကဏ္ဍပရိယေတွေရဲ့ဂေပောက်တွေလည်းကျွန်တော်တော်တော်လေးသိနေပြီเนาะကျွန်တော်တင်ပြထားတာတော်တော်လေးသိနေပြီအခုကျွန်တော်ပြောခြင်းတဲ့ဟာကကျွန်တော်ခုန28ဘာကြောင့်ပြန်တင်လဲဆိုတာကိုပြောပြမှာဖြစ်ပါတယ်အဲ့တော့ကျွန်တော်တို့ဒီမှာ28 82 8228ဒီပြောင်းပြန်82လို့ပြန်ကြမယ်နောက်တော့က82ဒီလည်းပြောင်းပြန်28လို့ပြန်ကြမယ်အခု82လို့ထွက်ထားတာဖြစ်တဲ့အတွက်28လို့ပြောင်းပြန်ကြပေးရအဲ့ဒါကြောင့်ကျွန်တော် YouTube မှာတက်ပြီးတော့တာ28ရဲ့လို့ခပီးသားကဏ္ဍပေါ့နော်ကျွန်တော်တင်ပြတာဖြစ်ပါတယ်ဒီနားလေးမှာကျွန်တော်ပြောချင်တာကဒါကတော့ကျွန်တော်လိုက်မှာတော့တီရှာမရှင်းပြသွားဘူးလीဒီ site ကကျွန်တော်တို့ရဲ့မိသားစု group ရဲ့တည်တံ site ဖြစ်ပါတယ်ကျွန်တော်တို့28ဒီ82သူသွားတာနေ့ည crossing เนาะနေ့မှာကြာတော့28ဒီအဲညမှာကြာတော့28ဒီမနက်မှာ82ပြောင်းပြန်ကြတယ်မနက်မှာကြာတော့82ဒီညမှာ28လို့ကြာတယ်82ပြောင်းပြန်မနဲ့ဖြစ်တာဖြစ်တဲ့အတွက်ညမှာပြန်ကြမယ်เนาะဒါတူသွားပြီပေါ့เนาะအဲ့တော့ဒီမှာကျွန်တော်တို့ဒီဖိုင်ကပျောက်သွားလို့ဗျ2018ဖိုင်ပျောက်သွားတယ်22 23 23ဖိုင်အဲ့ဒီအချိန်မှာကျွန်တော်တို့တနင်္လာနေ့မှာ10ပြိတ်ရရမယ်เนาะနောက်ပြီးတော့ညမှာကျွန်တော်တို့6ပြိတ်ဖြစ်ပါတယ်เนาะ6ပြိတ်ပေါ့အဲ့6ပြိတ်ကလည်းထူးဆန်းနေဗျဒီကဏ္ဍကြီးပဲကျွန်တော်တို့ဂေပောက်ပြန်ကြတော့မလားမသိသူ့ရဲ့6ပြိတ်က871ချိန်နဲ့6ပြိတ်261ချိန်နဲ့6ပြိတ်631ချိန်နဲ့6ပြိတ်ဒီကဏ္ဍမဲပြန်ကြเนาะ261ချိန်6ပြိတ်871ချိန်6ပြိတ်ဒီထဲကကျွန်တော်တို့တစ်ဖန်ပြန်ကြအောင်87ဒီ87လို့ပြန်ကြတယ်ပေါ့เนาะအဲ့ဒါလေးကိုကျွန်တော်ပြောချင်တာပါအဲ့တော့ဒီထဲမှာကလည်းကျွန်တော်တို့ပြန်ကြပေးရမယ်ဒီမှာဒီထဲမှာအဲ့တော့ဒီမှာလည်းနောက်တစ်ပံပြန်ကြရအောင်မယ်ဆိုရင်ဒီကဏ္ဍတစ်ကွက်ပဲရှိတယ်ဗျကျွန်တော်ချစ်ထားတယ်เนาะအကျိုက်ဆုံးက63ညပဲရှိတယ်63ညကို3ည6လို့ကြမယ်6ပြိ6ပြိ261ချိန်6ပြိ871ချိန်6ပြိပြောကျင်တာကအပူးရှိတယ်ပေါ့နော်အပူးရှိပါတယ်နော်အပူးရှိတယ်ကျွန်တော်တို့ဒီမှာအပူးရှိတယ်ပေါ့အဲ့ထက်မှထူးခြားတာလေးကထူးခြားတာလေးကိုကျွန်တော်ပြမယ်နော်အထူးမွေးသည်3ည6ဒါလေးကိုမှတ်ပါအထူးမွေးသည်3ည6 3ည6 3ည6ဒီ set 1မှာကျွန်တော်တွားထားတဲ့ဟာကကျွန်တော်တို့3ည8 1ချိန်နဲ့ညီကို5 8 1ချိန်နဲ့ညီကို
ชิดลงน้อยจนเราไปทาบีเป็นนะชิดลงอะไรจนเราจูไปทาบีย่ามาลีน้อยไปลีน้อยไปลีน้อยไปพี่ป่าเลยกูจนเราเบียร์อะไรหาลีดีโอมันไม่บานเนาะมันไม่บานเนาะจูสีละมาบ้าจนเราจะทำอะไรมาติคงคงติขาดเทิดทาบีเนาะคงติลุเทิดทาบีไอ้เท่ามาจนเราปฏิเต็นท่าเลยจวนท่าเลยกูจะลีกูจะลีกูจะลีจนเราดีแล้วต้องจะเย็นเราไปจนเราขำมันเนี่ยพอเนาะกูจะลีแล้วกูดีเสียเลี้ยวจนเราเปียบไปไหมเนาะดีเสียเลี้ยวจนเราเปียบไปไหมจนเราดูตอนนี้ล่ะนี่ทวดเด็กเช่นนี้ดีวันเช่นเนี่ยน่าหนีกูติกูดีวันเช่นเนี่ยติดดีติดเตะน่าหนีกูดีมาแต่ละเมฆน่าหน่าหนีกูพามีดอกจนเราดูจะเสบเรกูย่าแย่ไหมเนาะดีมาเนาะจะเสบเรกจะเสบเรกดีจะเสียเช่นนี้เลยตัวย่ามาจ้าดอกนี่เสดีนี่มาเสดนี่นี่มาจ้าดอกเสดนี่ดีย่ามาเนสเนเชนี่มาจ้าดอกเสดนี่ดีย่ามาเนสเชลุพี่ป่าเรนเนาะเนสเชลุทุบย่ามาพี่ป่าเรไอ้เราดีเช่นเอาไปคลีกูจนเราเชื่อพี่ไหมเนาะเช่นเอาไปคลีกูจนเชื่อพี่ไปอาจารย์เอาเปลี่ยนไล่มาสุดเลยเปลี่ยนไม่เปลี่ยนไล่มาสุดติดชิมยาลงมาเกาหลีนะจันทร์เราดูดีเพื่อจันทร์เราดีเก็บเอาตัวนะตะกุยนุตาเรียรอตีบาร์เลยนะติดตรงนี้ติดตรงนี้กวาดตะกุยมาจันทร์เราคงรูทางจีนจังคงป่าตัวนี่ไปเลยนะตาเรียเอามีเงินเลยนะมันไม่บานเนี่ยนะจันทร์เราพูดนี่ได้ชัดปีนี้จะยัดดีบ้างจันทร์เราดีกองตรงนู้นปังยินดีงาตรงนี้กูเดี๋ยวตรงนู้นปังยินกูลีเนี่ยกระเป๋าไม่เลยที่มันเนาะนอกจากจันทร์เรางาที่ตรงนี้ปังยินชอบที่กูเลยงาคงงาปังยินนี่คนเนี่ยกระเป๋าไม่เลยเนาะติดนี่แล้วชิดตรงนี้ชิดปังยินชอบที่กูเลยจันทร์เราที่มันนี่ชอบนี่ปังยินตรงนี้ติชอบกูงาตรงนี้เนี่ยกระเป๋าไม่เลยที่มันเนาะแต่ตาดีปุ๊บติชอบกูงาตรงนี้กระเป๋าแล้วกูที่มันตรงนี้ติลีป้องยิงงาหูเลยจันทร์เราที่มันกูลีเนี่ยมาเช็ดตรงเนี่ยกระเป๋าแต่กรูปยาบุตรจันทร์เนี่ยตีดังนี้สวยเท่าไหร่เช็ดไปเลยเนาะดูดูไปเนาะดูดูไปเนาะที่มันเนาะเสียงมันลุแต่ที่เป็นที่อ่อนตัวเลยมีอะไรไปเนาะย้ายไปเอาจันทร์กันนี่ก็บินออกไปอะไรไหมลิบินที่พี่มาจันทร์รู้งาติดตัวเนี่ยป้องยิ่งชอบงาคงงาชอบที่กูนี่คงก็บินออกกระซามินี่ยามาติดนี่ติดนี่หลุดทั่วไปเลยไอ้กองนี้อ่ะแต่ยันในเยสุนตัวทั่วไปเนาะแต่ยันในเยเป็ดทั่วที่มาส่วนในชิดตัวเนี่ยชิดป้องยิ่งชอบติดตัวลงหูเลยจันทร์รู้นี่ชอบนี่ป้องยิ่งชอบที่กูตุ้งยางงาเลยอะไรก็งาแต่เย่ในเย่ส่วนทั่วไปวินะแล้วกูมาจันทร์เราตุ้งยางติลีป้องยิงงาตุ้งยางกูเลยจันทร์เราชิดที่กูป้องยิงที่มาเนาะสังเกตมาสักชิดที่มาจันทร์เรากูน่าจันทร์เรายีร่าเลยเส้นเอาไปเส้นเอาไปใช่ไหมเนาะเช่นเอาไปเช่นเอาไปเช่นเอาไปแต่จันทร์เราปูรูนี่แย่เนาะปูรูนี่แย่มาพี่ป่าเลยแล้วจันทร์เราเต็นท่าเลยปฏิมาเลยลีปฏิมาจันทร์เราเต็นท่าเราลีตรงลีชอบลีงาลุเต็นท่าเนาะจันทร์เราปฏิมาลุเต็นท่าไปเลยแล้วจันทร์เราดูจันทร์เราตีท่าเราก็ลีกูป่าตัวเรดที่มาเนาะดินน่ะซาวจันทร์เราตัวมาพี่ไปแต่ก่อนเราปูรูนี่ปะเนาะถ้าเราปูรูนี่พี่ไปเลยอะไรเรียกตีบ้าจันทร์เราเก็บเอาตะกุนกวาดตะกุนสุรินนิยามาถ้าเรียกตีท่าเรสุรินเนาะมีช่องไหนมือเราจะนัดทีมาเลยจะนัดเราชอบเลยเลยลีเวย์ยังไหมชิดเดียววันเช่นชอบเลยยังไงจะนัดพี่เก็บบุหรี่
ชิตงเนี่ยตงเนี่ยอะปาชิบริสุรงอะลิลิลิตงเนี่ยชิลุถั่วตัว6บริลงถะ2โกติมาลงถะ2โก6บริ30บริเนาะ30บริมันน่ะมา30บริพั่นมั้ยพั่นพี่ยินจันรุจตาบริญามาติขงขุนติเอติขงขุนติขุนติဖြစ်ပါတယ်เนาะไอ้เฉยมาจันรุอธุกนันติ3 ญา 6 ญา 6 ญา 6ปอเนาะเฮลโลดาลีจันရှင်းပြတာเนาะကိုယ်อ่ะนี้เนี่ยကိုယ်လည်းလုတ်လို့ရပါတယ်4ပင်တစ်ဖက်အဲ့တော့จันอပြင်ไล่มาจันหล่นตัวได้หาปอเนาะကျွန်တော်အပြင်လိုက်မှာလွှင့်သွားတာက61တည်တည်61တည်ကိုကျွန်တော်ဟဲ့64 30ပြည့်ကိုရရတော့မယ်เนาะအရန်ဆိုရင်မမရန်တော့ဘူးဗျเนาะညမှာကကျွန်တော်က29နဲ့24 28ပါရန်ပေးရမယ်เนาะခုနကျွန်တော်ပြထားပြီเนาะမနေ့82ထွက်ရှင်းကြောင့်ည28ပြန်ထွက်မယ်အဲ့တော့คงคงปองจีน4จ่อง4บาวา9บากว่าปองจีน6จ่องดิตรงลงปองจีนดิ6บาลีลีปอเนาะดิเปมาแล้วดิได้มาเว้ย4เนี่ย5ปองจีนดิ9จ่อง9บาวา4บา4ติปองจีน5จ่องตรงลงปองจีนดิ5บาเออดิเปมาก็จนเราก็3ญ5ปองจีนดิงาจ่องงาบาวา3ญาဆိုရင်တော့တစ်ထိပ်ပေါ့ဗျာဒီကောင်ကြီးပေါ့ဒါမှမဟုတ်ကျွန်တော်ကဒီကောင်ကိုလိန်စင်ကိုတဲ့ယူလိုက်တယ်ငါပေါ့ဒီကောင်ပေါင်းချင်း3ญาจ่องဒီ3လုံးပေါင်းချင်းဒီ3ญาပါ61ပေါ့အဲ61ကိုကျွန်တော်တို့ဒီကနန်းထိုးရမယ်เนาะ64ဆိုတဲ့ကနန်းထိုးပေးရမယ်နောက်တကယ်ပေါ့ဒီရဲ့ဤပညာတွေကတော့တော်တော်လေးသိနေပါပြီเนาะကျွန်တော် group အဖွဲ့တော်တော်လေးသိနေပါပြီကေပေါ့ဒီရဲ့အကြောင်းတရားကိုအဲ့တော့ညမှာဒါကျွန်တော်အပြင်လိုက်မှာဆိုတာတမန်ငါရှန်ငါလေးလောက်ပဲကျွန်တော်ရိုက်ပြတော့နော်ဒါ group like ဆိုတော့ကျွန်တော်တေချာလေးပြပေးမယ်ခွန်နဲ့ကိုးနဲ့ပေါင်းရင်6ဖြစ်ရှင်းကြောင်းလုံးပေါင်းပြီး6ပါနော်8ထိပ်ပေါ့အဲ့ဒီ8ထိပ်ကိုကျွန်တော်တို့5 9 6ပေါင်းရင်3ညကြောင်းနှလုံးပေါင်းရင်3ညပါအဲ့ကိရိ3ญาบาวา5ลูกผิดขึ้นมั้ยสู้ยกูนอกไปเนาะ2กั่วแท้แยกไปอ่ะมั้ยเนาะ6เย3ญาเยปองยิง6ผิดชิงจองနှလုံးปองติ6ပါ2ติติปองยิง4จอง4บาวา9บาอเกยล้วย4อ่ะ4ลูกแท้จักมั้ยสู้ยเราတို့3นอกไปပါ2กั่วแท้ไปทูอ่ะมั้ยเนาะ4 3 4 8อะคุดีมาเราတို့ပြည့်တည့်ရပေါင်းရင်နှစ်ကြောင့်နောက်ပိတ်နဲ့ထိတ်စည်းသည်နှစ်ပါနှစ်ထိတ်စည်းပေါ့เนาะ3ည9 3ည6ပေါင်းရင်5ကြောင့်နှလုံးပေါင်း5အကယ်၍3ညဖြစ်ခဲ့မယ်ဆိုရင်ကျွန်တော်တို့2 9နဲ့2 4ဖြစ်ပါတယ်အဲ့ထက်မှာ28ဒီကလနာစည်းကြောနဲ့ရံပေးရမှာဖြစ်ပါတယ်เนามาเนาะ15เยนนี้กุ15เยนนี้กุ
นี่มา6เดือน6เลยตะเซเบรกพันหน่อยมั้ยเนาะดิตะเซเบรกโถ่พันหน่อยมั้ยญามา29เนี่ย28นี่เลียอย่างบ่เนาะนักขัดก็อย่างผิดไปดิโอเคดานี้ก็สกรีนช็อตย้ายไปเปีย15เยนี่กูจนไล่ไปแล้วเลยเสียไอ้เด็กคลีตัวออกอ่ะเด็กก็ออกมาชื่อเลยเนาะ15เยนี่กูรู้ยีทาเนาะอะกูจนပြောပြီးသားပြီเนาะตะเซเบรกกูอุษาไปပြီးတော့จนรู้ย้ายมั้ยဒီကောင်ကညမှာဒီကောင်မိန်ပေါ့နော်ဒီကောင်ကညမှာနော်28ဆိုတဲ့ကဏ္ဍဟာဒဲပေါ့နော်ညမှာမိန်ကွက်ဖြစ်ပါတယ်ကဒါလေးစကရင်ရှော့ရိုက်ပါအားလုံးမနှက်ဖန်ကျွန်တော်ဈေးကွက်နဲ့ချိန်ပြီးတော့တင်ပေးပါမယ်နော်ကျွန်တော်ကိုနိုင်ကင်ပြည်နယ်မိသားစု group ကိုခေါ်လုံလာတဲ့ကျွန်တော်ဆွေတော်8000မျိုးတော်အပေါင်းအားလုံးအောင်ပွဲတွေဆင်နေကြပါစေသာဝရအင်းရတဲ့အရေးအောက်မှာနေရင်ဘဝတွေတုတ်တက်ပါစေပညာတွေလည်းရပါစေနော်အားလုံးမိုင်ဆုံခပါကျွန်တော်နှုတ်ဆက်တယ်နော်မိုင်ဆုံခပါပြီးနောက်မှမိုင်ဆုံခပါဗျာ